వెహికల్ తీసుకొని రోడ్డు ఎక్కితే చాలు సౌండ్స్తో గోల గోలగా ఉంటుంది. ఎక్కడైనా సిగ్నల్ దగ్గర కాసేపు ఆగి గ్రీన్ సిగ్నల్ పడగానే ముందుకు కదిలేలోపు వెనక నుంచి చెవులు చిల్లులు పడేలా హారన్ కొడుతూనే ఉంటారు. ప్రధాన నగరాల్లో అయితే పక్కవారి మాట వినిపించినంతగా హారన్ సౌండ్స్ డామినేట్ చేసేస్తాయి. విపరీతమైన ధ్వని కాలుష్యం వల్ల ప్రయాణికులకు మాత్రమే కాదు, ఆ చుట్టుపక్కల ఇళ్లల్లో వారు కూడా ఇబ్బందులు ఎదుర్కోవడం తప్పడం లేదు. అయితే ఇకపై ఇలాంటి హడావిడికి ఫుల్ స్టాప్ పడబోతోంది. వాహనాల హారన్ల శబ్దానికి సంబంధించి కొత్త నిబంధనలు అమలు చేయడానికి కేంద్ర ప్రభుత్వం సిద్ధమవుతోంది. రోడ్లపై హారన్ సౌండ్కి బదులు మంచి మంచి వాయిద్యాల ధ్వని వినిపించనుందట. నాసిక్లో జరిగిన హైవే ప్రారంభ కార్యక్రమంలో పాల్గొన్న కేంద్ర రవాణా మంత్రి నితిన్ గడ్కరీ ఈ సందర్భంగా ధ్వని కాలుష్యం గురించి మాట్లాడుతూ హారన్లను మార్చబోతున్నట్లు వెల్లడించారు. త్వరలో మీరు ఈ వాహనాల నుంచి వచ్చే హారన్ శబ్దం నుంచి బయటపడతారన్నారు. హారన్లకు బదులు ప్రశాంతమైన సంగీతం వింటారన్నారు. కేంద్ర మంత్రి తన మంత్రిత్వ శాఖ అధికారులు కార్ హారన్ల శబ్దాన్ని మార్చే పనిలో ఉన్నట్లుగా చెప్పారు. భారతీయ సంగీత సాధనాలైన పిల్లన గ్రోవి, తబలా, హార్మోనియం లాంటి వాటిని మాత్రమే వాహనాలకు హారన్లా మార్చే చట్టం తీసుకురావడానికి ప్రయత్నం చేస్తున్నట్టు తెలిపారు. ఇక పోలీస్, అంబులెన్స్ వాహనాల సైరన్ శబ్దాన్ని కూడా మార్చాలని భావిస్తున్నట్టు తెలిపారు. మంత్రులు రోడ్లపై వెళ్తున్నప్పుడు పోలీస్ వాహనాలు పెద్ద ఎత్తున సైరన్ శబ్దం చేస్తూ వెళ్తాయి. ఇది చాలా చిరాకు కలిగిస్తుంది. ఈ శబ్దం చెవులకు కూడా మంచిది కాదు. అందుకే ఆకాశవాణిలో ఉదయం పూట వచ్చే సంగీతంలా సైరన్ శబ్దం మార్చాలని అనుకుంటున్నాం. ఇది మనసుకు ఆహ్లాదాన్ని ఇస్తుందని చెప్పారు. నితిన్ గడ్కరీ తన అనుభవాన్ని వివరిస్తూ, నేను నాగ్పూర్లోని 11వ అంతస్తులో నివసిస్తున్నట్లు చెప్పిన ఆయన, రోజు ఉదయం 1 గంట పాటు ప్రాణాయామం చేస్తానని, ఆ సమయంలో రోడ్డుపై వాహనాల హారన్ల శబ్దాలు చాలా ఇబ్బందికరంగా ఉంటాయన్నారు. కారు హారన్ శబ్దం ఇండియన్ మ్యూజిక్లా ఉంటే ఎలా ఉంటుందనే ఆలోచన వచ్చిందన్నారు. భారీ వాహనాలకు భారీ శబ్దం వస్తుంటుంది. వాహనం తయారైనప్పుడే హారన్ సెట్ చేస్తారు కాబట్టి కొత్త నిబంధనల అమలు తర్వాత వాహనాల హారన్లకు బదులు తబలా, వయోలిన్, బుక్లే వేణు ట్యూన్స్ వినవచ్చన్నారు. నితిన్ గడ్కరీ కామెంట్స్ విన్న నెటిజన్లు మంచి ఆలోచనే కదా, మార్పు మంచిదే కదా అంటున్నారు.